কামিল আর শুয়েব, বালা নি রে ভাইয়াইন তুমরা? জি, আসসালামু আলাইকুম ভাইসাব, বালা আছইন নি আপনি? ওয়ালাইকুম সালাম। ওই রে ভাইয়াইন, ওই দে অত বাক্কা রাইত অই গেছে রে ভাই, আমি ইয়া, মানে, তো বাংলাদেশো বাজে 3টা, তুমি রাইত 3টার সময় কিতা অইছে বা? ওই, আমি তো আস্তা দিন ধরিও তুমরা দুইওগুরে ফোন দিরাম, তুমরা তো আর মনে অয় কামো বিজি, এর লাগি আর কইতে আর ও এমন সময় দিলে তুমরারে পাইমু ঘরো। তে একটা সুখবর আছে। কিতা খবর ভাইসাব? সুখবর অইলো, আর তুমরা তো দুইও ভাইও জানো আমার, যে আমার বড় ফুড়িরে আইএলটিএস ও ভর্তি করছিলাম। তো আইএলটিএস ও ভর্তি করিয়া আলহামদুলিল্লাহ ফুড়িয়ে grade A pass করিয়া আইছে রে ভাইয়াইন, বুঝছো নি? আচ্ছা, আচ্ছা, মাশাআল্লাহ, তো বালা বা, বালা, পাস করছে তো বালা, ভাতিজি পাস করছে বালা, তো খুশির খবর। মাশাআল্লাহ, ভাতিজি বালা পাস করছে তো সুখবর। এখন কামর কথাত আই তুমরারে, যেহেতু পাস করছে, আমার গেছে দুই তিনজন দামান্দর খবর আইছে, এক রায়বারে লইয়া আইছে। এখন তো সমস্যা ঘটন অই গেছে একটা, যে আগে তো আইএলটিএস পাস করলে দামান্দ অকলে সকল খরচ দিয়া ফুড়িরে বিয়া করিয়া লইয়া লন্ডন যাইতাগি। এখন রে ভাই, বর্তমানে 1 বছরর ফিস বিলে দেওয়া লাগে না কিতা আগে, বুঝছো নি তুমরা? তো 1 বছরর ফিস আগে দিতে অইলে এখন সকলেউ কর, যতগু দামানও দেখছি, রায়বারে কর যেনে আপনারা 10-12 লাখ টেকা দিতে অইবা কইন্যার সাইড থাকি। কেনে আগে আছিল কত 12 থাকি 14 লাখ, এখন অই গেছে 32-33 লাখ। কিছু কিছু কলেজো তারা 40 লাখ টেকা লইয়া টান দেয়। তো এখন আমার একটা আবদার রে ভাইয়াইন তুমরার গেছে, আমি আত জোড় করিয়া কইরাম তুমরারে, যে আমার বড় ফুড়িগুতা তুমরা নিয়া লন্ডন পার করো, আর 10-12 লাখ টেকা দেও। শুয়েবরে তো আমি কুনুদিন কইছি না রে ভাই, তুমরা ও আমারে অখানতা উদ্ধার করো রে ভাই। ও ভাইসাব, ইতা কিতা মাতইন? ইতা কিতা আপনে কিতা মাতরা? আমি তো আশ্চর্য। মাথা খারাপ না কিতা ভাইসাব আপনার? টিকতাম পারাম না অনো ভাইসাব, আপনার বিল ভাতা দিয়া বাচ্চা নিয়ে সব দিতে আপনে 10 লাখ মারাইরা আপনে। ইতা কিতা মাতরা ভাইসাব? আপনে ঠিক আছইন নি? এক বিল আপনার অখন দিরাম, আপনারে প্রিমিয়াম করিয়া দিরাম, monthly monthly 30 pound, 40 pound add করিয়া দিরাম বিল অখন। আর আপনে 10 লাখ, 12 লাখ, স্বপ্নে তো গুণ দেখরাম না। আপনে ইতা কিতা মাত মাতইন ভাইসাব? যেখান মাইন্ডো অয় অখানো মাতিলাইলা নি আপনে। ইখানো জানইন নি ইখানোর অবস্থা কিতা অর জানা? আপনে তো ইতা খেয়ালো আছইন নি? আপনে ইতা জানবা কিলা হিনো থাকি ইখানোর খবর? তে কিতা মাত মাতইন? খাইয়া না চাইয়া বাঁচতাম পারাম না অবস্থা। ওই তো বিল ভাতা লাইছে আউটস্ট্যান্ডিং কতটা টেকার, ইতা বুঝরা নি? ইতা বাংলাদেশি থাকি বুঝতো না, এই দেশর কিতা বিল, ইউটিলিটির বিল। এ, আমি বিল দি কিতা করতাম রে? আমি বিল দি কিতা করতাম? তুমরারে যে সময় বিয়া শাদি করাইলাম, আমরার বাপর সম্পত্তি আছিল, আমি বেচিয়া উচিয়া তুমরারে দিলাম, দিয়া আমি তো আর কুনুদিন অংশ তুকাইছি না রে ভাইয়াইন। এ কামিল, আমি কুনুদিন অংশ তুকাইছি নি? বড় ভাইসাব, বড় ভাইসাব, আমি কই হুনউক্কা। ওই যে মাইজুম ভাইসাব কিন্তু যে পয়লা ইনো ফায়ার অইছইন, এমনে অইছইন না। আপনারে আমরা দুইও ভাইয়ে প্রত্যেক মাসো আমরা দিয়া চালাইরাম এমনেউ। প্রত্যেক মাসো কতটা টেকা দিই আমরা? ইখান দিরায় তো, আমি অস্বীকার করতাম না রে ভাইয়াইন, তুমরা দুইও ভাইয়াইন্তে আমারে দিরায়, আমি খরচ কররাম, খাইরাম, আমার ফুরুত্তা লইয়া, ফ্যামিলি লইয়া। কোন বিবেকে ভাইসাব, মানে তুমার কোন বিবেকে তুমি হিবার খুঁজো আরো টেকা 10 লাখ আর 12 লাখ, ইতা কোন বিবেকে ভাইসাব? এইখানো বিবেক লাগে নি বে? আমি বুঝি না, আমার ফুড়িগুতায় শখ করি পড়লো, পড়িয়া এখন পাস করছে, এখন তো সকলউ যাইরা গিতে আইএলটিএস। তাই আরো করুক, ইনো অত উড়াউড়ি দরকার পড়ছে কিতা বা, ইনো আমার 10 লাখ টেকা খরচ করি দিব। তুমি লন্ডনর অবস্থা তুমি জানো নি বড় ভাইসাব? গাঙ্গো ভাসিয়া যারগি নি ভাতিজি গো, আমরা আছি না নি? লন্ডনর যে অবস্থা, তুমি জানরায় নি অবস্থা? তুমি তো খালি পাগল অই গেলায় যেনে, ওই যে টেকা 10 লাখ আর 12 লাখ অনে কইরা ডিমান্ড করছে, আগে আইছইন নানা টেকায়, ঠিক আছে, আমরাও দেখছি, আইছইন মানুষ, আইয়া কিতা অর না অর, আমরা চউখে তো দেখরাম, তুমি তো দেখরায় না দেশ থাকি। অনে যে ই ভাতিজি আমি বুঝি না বে। সকলর চাচাইন্তে ভাতিজি অকলরে নিরা, আর তুমরা আমার ফুড়িগুতারে এখন তুমরা না কররায় নিতা না কি? আমি বুঝি না বে, কিতা মাতো তুমরা? তুমি তো ভাইসাব বড় বড় স্বপন দেখরায়, দেশো থাকিয়া রুজি তো কররায় না, রুজি করলে তো বুঝলায় না বা। হ্যাঁ? তুমি তো ইখানো সিচুয়েশন জানরায় না। ইনো আওয়া বাদে কিতা অর তুমি ইতা জানরায় নি খবর? ইনো আনিয়া ওই যে বেতন ইতায় 6 বছর থাকি 7 বছরর ভিতরে কুনু সেট অইতোও নায়। তে আনি তাইরে লাইফটা নষ্ট করি লাভ আছে নি? আইতে তো পারতো না, কোনো মাটি ওই যে বড় ভাই যে সরকারে তো দের। ইনো আইয়া থাকতো যেদিনে খাইতো যেনে, ইতা পয়সা পাইতো কই? এ তোমরা আছো না নিবে, ফাঁসাই না শুন না নিবে। আমরা কয়দিন দেখিলিমু বা, আমরা কয়দিন দেখিলিমু? আমরা না রাখিলাম এক সপ্তাহ, এটা কিন্তু আমরা অনো এক বছর রাখিলিমু নি? ভাই সাহেব, ইগু বাংলাদেশ। ইয়া আল্লাহ, আমি কিতা হুনি রে ভাইয়া না, আমি কিতা হুনরাম? ও ভাই সাহেব, ইগু বাংলাদেশ না রে বা ভাই সাহেব। হুনো, হুনো, হুনো। বড় ভাই সাহেব, আমি কই হুনুক্কা, ইনোর যে অবস্থা, আমার চউখর দেখা আছে, বউত আইছইন পয়সা খরচ কইরা, বুঝছো নি? আইয়া কাম নাই, কাজ নাই, থাকবারও জাগা নাই। রেন্ট যে হাই, এক বেডরুমর যদি এক রুম খালি লয়, 1000 থাকি 1200 পাউন্ড লাগে রেন্ট। রেন্ট। বুঝছো নি কথা? তে ইলা ইতা রুজি করতে অইবো কত থাকতে অইলে। তুমি তো জানো না, তুমি তো দেশো তোমরা ইতা চিন্তা করো না বে, তাইর জামাইয়ে ইতা কাম টাম করিয়া রুজি করবো না বে। ও, দিলাইবো উল্টাইয়া, ইয়ে করবো জামাইয়ে। ভাই সাহেব, ইতা কাম করিয়া দিলাইবো। ই জামাইগু যে লগে থাকবো, ইখান বিশ্বাস কিতা? আইজকাইল যা ঘটের, আমরা দেখরাম, স্টুডেন্ট ভিসায় আর কিতা আইয়া, ফুরির উপরে ডিপেন্ডেন্ট অইয়া আয়রা, আইয়া ফুরি ঘুরে দাঁড়িয়ে ফেলাইয়া। তে ফুরি ঘুরে কি কইবা? হ্যাঁ? তোমরা ইতা কিতা কইরায়? ভাই সাহেব, আপনে তো ইতা বাস্তবতা জানইন না, লন্ডনর পরিস্থিতি আপনে জানতা না। কামিলরে জিকাউক্কা, আমরা তো জানি, আমরা থাকি লন্ডন, আমরা কইতাম পারমু ভাই সাহেব। আপনে কিতা তাইন তো ইতা খবর নাই বা। এই রায়বার অকলে আমারে কইরা প্লেন বিলে জাগা অর না, প্লেনো মানুষ যাইরা। তে তোমরা আরো কথা বাদ অইতে অইলো তো দালাল। ওই যে অত টেকা খরচ কইরা আর প্লেন জাগা অর না, এখন ঠিক আছে। অত টেকা খরচ কইরা আর এখন তুলতা কোন দিন বা? আর ইতা লিগেল অইতা কোন দিন? ইনো কুনু সুব্যবস্থা আছে নি? আমি তো হুনছি বে, আমি তো হুনছি যেনে তারার বাচ্চা কাচ্চা অইগেলে তারা এমনেও লিগেল অইযিতো পারবো। জি না ভাই সাহেব, ইতা অত ইজি না। তারা কইছে ইতা এক কন্ডিশনো দের, তারাও পলিটিক্স ব্রিটিশ ইগু, তারা ইতা সব চালাকেতে করি আনিয়ে দের, ইকোনমিক ইতা বাড়ার কততা করের, নাইলে মানুষ যে দুমছে ইতা কিতা লাগে ভাই সাহেব? আপনে তো ইতা বুঝরা না জিনিসটা। কামিলরে জিকাউক্কা, ইতা হে কইবো নে বুঝাইয়া। ভাই সাহেবে তো দেশ থাকি ইতা বুঝতা পারা না রে বা, মাইজুম ভাই সাহেব তুমি রাগ কইরো না, তাইন তো সরসি যে বুঝছো নি, দেশো থাকইন রে বা, তাইন তো বুঝো না নি, তাইন তো বুঝইন না অকলতা আসলে, তো মানষে যেলা দেখছইন তাইন পাগল অইয়া মানুষ যারগি, ও তাইনও পাগল অই গেছইন, ইখান বুঝরাম। আমার কথা অইলো বড় ভাই সাহেব, ভাতিজি ইগু আমার ইখানো গাঙ্গেদি বাইয়া যারগি না, ইগুরে 10 লাখ টেকা খরচ কইরা ইলা দিতাম নায়। ইলা দিয়া আইনা তাইর লাইফ নষ্ট করতাম নায়। দরকার অইলে টেকা 10 লাখ দেশো খরচ অইয়া দেশো একে বিয়া দিমু একে। হখানো একে বালা থাকবো। তুমার চকুর সামনে একে থাকবো। ইনোর যে পরিস্থিতি, ইনো আমি এক সপ্তাহ দেখমু, মাইজুম ভাই এক সপ্তাহ দেখবা, বাদে সপ্তাহ আমি দেখতা পারতাম না, আমি থাকমু বিজি। আমার কাম লইয়া আমার তোমরা আমারে কিতা কইতা চাইরা? তোমরা কিতা কইতা চাইরা? অখান বুঝাইয়া কইলাও। ভাই সাহেব, আমরা চাইরাম বালা টিকে একজনর বালা বংশ বংশ দেখিয়া বালা একজনর দেশো আছে ভাই সাহেব, শান্তি। বালা দেখিয়া তো আমার তুমি দেশো তো। দেশো তো। বেশি দরকার নাই আমার। অয়। যত টেকা লাগে আমরা দিমু, আমরা আইমু সব। আমারও ফ্যামিলি, কামিলও ফ্যামিলি, আমরা সব আইমু, ধুমধাম করমু। আমার ভাতিজির বিয়া। টেকা 10 লাখ যদি তুমি দেশর দামানরে একে দেও, বুলে, "ধরে বাবা, যদি বিজনেস কর, ইকে 10 লাখ টেকা পুঞ্জি লইয়া হে কিচ্ছু করতে পারবো।" ইতা ভাই সাহেব, 10 লাখ টেকা খরচ করিলে হে 10 টেকা তো পাইতো নায়, ইনো আইয়া হে আরো তুমার ফুরিরে রাখবো না, ফালাইয়া যাইবো, ইটারও কুনু গ্যারান্টি নাই। ও যে পাইতে 35 লাখ দেওয়া, ই 35 আরো 35, 70 লাখ। 70 লাখে কিতা বাংলাদেশো তো আপনে 20, 25, 30, 35 লাখে তো বালা ব্যবসা ধুমধামে করতা পারবা আপনে। না বে, ইখান কইছি না বে, আমি 70 লাখর কথা কইছি না। আমি কইছি যে নেট টোটাল যে সকল সর্বমোট খরচ 35 লাখ ওলা যায়, ডিপেন্ডেন্ট অইয়া যদি 35 লাখ টেকা যায়, ইখান আমি জানি ভাই সাহেব, আইছইন, বউত আইছইন। ওই যে আমি কইলাম, আমার চকুর দেখা আছে, অইন্য বউত ঘটনা আছে। ফুয়ায় পয়সা খরচ কইরা আনছে, ফুইরে যারগি ফালাইয়া, ফুইরে খরচ কইরা, মানে, ফুইর ডিপেন্ডেন্টে আইছে, ইয়া ফুয়া যারগি ফালাইয়া ইয়ে। ইটা কিতা কইবে তোমরা? ওলা অবস্থা ভাই সাহেব, বুঝছো নি কথা? ইটা বাস্তব অইয়া যার ইখানো। আমি বুঝি। না যে হকল যারগি ইখান আমি কইরাম না, বউত জনর যার অইলে আমরা জানা মতো পাইছি বউত জন। বুঝছো নি? ইয়াল্লা রে ভাই, ইলা যদি অয় রে ভাই, আমি আমার ভাতিজিগুর লাইফ আমি আমরা নষ্ট করতা পারতাম নায়। টেকা ইয়াল্লা রে ভাই, তোমরা আমারে অন্য দেশি দামান্দরে ঘুরেছে, ব্যবসায়ী দামানে ঘুরেছে। বালা এগু ভাই সাহেব দামান দেখো, ধুমধাম করিয়া দিমুনে, তাই শান্তিতে দেশো থাকবো নে। বুঝছো নি? বুঝরা যেরা লন্ডন ইলা নায় ভাই সাহেব, আগর লন্ডন রইছে না। মনো করউক্কা আগে যে ঠান্ডা লাগিয়া স্নো পড়তো, ঘর দরজা ফরজা খোলা যাইতো না, ইতার দিন গেছে গি ভাই সাহেব। ইতার দিন তো বদলি গেছে। জি, শেষ। ইতার লগে লগে সত্তা বদলি যার ভাই সাহেব। এ ভাইয়াইন, আমি তোমরারে কই একটা জিনিস, আল্লায় বাঁচাইছইন আমারে যে আমার ভাইয়াইন আছইন লন্ডন। এ তোমরা যেতা কইরায়, আমার যদি তোমরা থাকতায় না আর আমার ফুড়িরে ইলা ফাটাইতাম, তে তো আমি হার্ট অ্যাটাক অইয়া মরি গেলাম নিবি। আমার অত আদরর ফুড়ি। ইতে যাই হোক, তোমরা কইছো রে ভাইয়াইন, তোমরা যেটা বালা মনো করো, ওটাউ করমুনে। তোমরার কথার একটা যুক্তি আছে। যে যদি আমি 10-15 লাখ টেকা খরচ করিয়া যদি ব্যবসায়ী বালা বংশর এক ফুয়া দেখিয়া দিতাম পারি, তে এখন চিন্তা করি দেখরাম তুমরার কথাগুলো মিলের আমার লগে। যে ফুড়িগুতা আমার চউখর সামনে থাকবো, বিয়াইর বাড়ি যাইতাম পারমু, আমার ফুড়িগুতারে দেখতাম পারমু সামনে, আপদ বিপদো আমি থাকতাম পারমু। তোমার এক ফুড়ি বা ভাইসাব, ওই এক ফুড়িও তোমার, তুমি তো অখান চিন্তা করতায়। লন্ডন, লন্ডন আছো। ভাইসাব, আপনে কে দেখতা পারবা, সব সময় আইতা যাইতা পারবা। ও, ইটা তুমরা ঠিক কইছো রে ভাইয়াইন। তে আমি অটাউ করমুনে, কাইলকু রায়বার আইলে আমি কইয়া দিমুনে, দেশো এগু বালা দেখতো, দেখিয়া আমার ফুড়িগিতারে দেশো। ই দেশো যে তুমরা কইরায় থাকবার জাগা নাই, খাইবার জাগা নাই, কাম নাই, ভাইরে ভাই, ই দেশো আমার ফুড়ি দিতাম নায় রে ভাই, ই দেশো আমার ফুড়ি দিতাম নায়। ই পরিস্থিতি ভাইসাব, ই পরিস্থিতি আইয়া কুনু লাভ নাই, বুঝছো নি? একে দেশো একে দেওয়া বালা ভাইসাব, বুঝছো নি কথা? আর মাঝে যে কষ্ট কররা আইয়া, আমরা দেখরাম, বহুতে কষ্ট কররা ইখানো। ভাইসাব, না খাইয়া কষ্ট কররা। অনেকে কইতো চার না, ইটা আমরা দেখা। বুঝছো নি কথা? ভাইসাব, যে কষ্ট করবো, ইতা আপনে ফুজাইতো পারতো না দিনে রাইতে। অখন যেলা আরামে আছে, আল্লায় রাখউক্কা, দোয়া করি আমরা ভাতিজি আরো যাউক, সামনে দিয়া আগুয়া যাউক। ভাইসাব, হুনো, হুনো, আমি কই, ও আমারও পরিচিত একজন ফ্রেন্ড এগু আইছে, তার বউর কুটুমর ঘরো কইছে উঠবো। বাদে কইছে যাইবো অন্য কারো ঘর দেখিয়া, বুঝছো নি? দুই রাইত থাকতো পারছে না, দুই রাইত। হে বাগতেরা এখানো, মানে এখান থাকি হে যাইতো গিয়া, এরা কইরো, অনে হে কই দিত। আচ্ছা কামিল, ভাইসাবরে জিগা, ভাইসাব যে আপনার, আমরার ফুবর সাইডে দি, ফুবর বাড়ি ন রইসালির বাড়ি, তারা তো ব্যবসায়ী একজনরে দিল না নি? কি জাত গাড়ি ভরিয়া আয় দিয়ে চালাইয়া। কত শান্তি কার, কত শান্তি কার। কার রানী গো, কামিল? অটাউ, অটাউ ভাইসাব বুঝো ভাইসাব, বুঝছো নি? এই পাগল অইও না, খালি মাইনষর কিতা খালি পাগল অইও। ওরে ভাইয়াইন রে ভাইয়াইন, তুমরা রে ভাইয়াইন যে কথাগুলো কইছো রে ভাই, লাগের তো রে ভাই, লন্ডনর লাইফ যে কষ্ট বর্তমানে। আমি আমার ফুড়িরে দিতাম নায় রে ভাইয়াইন, ইখানো রে ভাইয়াইন। তুমরা বালা করছো, তুমরার লগে মাতছি আমি, যদি আগে কন্টাক্ট না করিলিতাম কেউর লগে, তে তো এখন ঠেকাত পড়ি গেলাম নে। যাই হোক রে ভাইয়াইন। আমরা মানছি। এই অবস্থায় আইলে ভাইসাব খুব বাদ, খুব বাদ অবস্থা, বুঝছো নি? এই অবস্থায় আইলে অনেক খারাপ অবস্থা অইবো। না, না রে ভাই, আমি আমার ফুড়ি লন্ডন দিতাম না ভাই, ই অত কষ্ট করাইতাম নায় আমার ফুড়িরে। আমি দেশো দেখমুনে বালা এগু দামান দেখমুনে রে ভাই, দেখিয়া ঠিক আছে। যোগাযোগ করমুনে। ঠিক আছে ভাইসাব, আপনে অগুরে কইন, রায়বারে কইন যেন দেশো দেখতো। আর যদি কুনু বায়দি পাও, তে আমরারে ফোন দিও, আমরা যেলা যেতা লাগে, আমরা দিমুনে, কুনু সমস্যা নাই, তুমি চিন্তা করিও না। আচ্ছা রে ভাই, আচ্ছা রে ভাই। রাইত বাক্কা অই গেছে ভাইসাব, ঘুমাই থাকো, বুঝছো নি? ওই এখন ঘুমাই থাকমু রে ভাই। ওকে, তে আর তুমরা বালা থাকো রে ভাই, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম। তুমরা বউয়াইন্তরে সালাম দিও আমার। আসসালামু আলাইকুম ভাইসাব। ওকে, বালা থাকো।